нашел. Туман, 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 туман. Ко мне, ко мне, ко мне, ко мне. Туман, иди сюда быстрее. Скорей, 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 скорей. Скорей, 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 скорей. Скорей, скорей, скорей. Пошел, давай. Диджей Алека. Иди, иди, иди. Иди ко мне, иди, иди, иди. Нюхай, нюхай. Есть! Туман, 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 неси, неси! Виталий, окружай вот это место и все. Красавчик! О-о-о! Για άλλη μια φορά σε πίστεψα ηλάτος. Για άλλη μια φορά πληγώθηκα εις πάθος. Για άλλη μια φορά δοκίμασα. Смотри, куда убежал. Ты видишь, что? Виталий Юрьевич отличился. Петуха завалил. Профессиональным дальним выстрелом. Хороший выстрел был. Анатолий Евгеньевич, подними-ка его. Красивый. Για να φταίει το κεφάλι μου σου λέω. Неси, неси сюда, туман, неси, неси. Молодец, молодец. На, поздравляю. Спасибо. Ну расскажи, как мы стрельнули. Видал дуплет? Одновременно, красава. Μακριά μου έχεις πάει, πονάει. Вперед, Туман, вперед. Ο ένας Вперед. έφυγε για Ιταλία, ο άλλος παρταρέμει στα πλοία, Τούρκοι και Έλληνες. Давай, по следам не ходи сейчас, давай. И окружай вот так вот. Давай с двух сторон попробуем. Иди медленно, не спеша, чтобы он испугался, взлетел. Да? Ο ένας χρόνια λάντσα στην Αστόρια, ο άλλος καπετάνιος στα βαπόρια. Ελληνάκια σκληραγωγημένα, ξανά χτίσανε τα γκρεμισμένα. Δουλεύαν για σένα και για
κάπως εδώ. Μην προσπαθείς, δεν θα αλλάξω, θα σε θέλω όσο μπορώ. Κάθε μέρα για μας τους δύο, ένα χαμόγελο, ένα αστείο. Μια αγάπη τέλος αντίο, σε στέλνει την καρδιά σε έναν κόσμο κρύο. Όπου κι αν ψάξω δεν βρίσκω άλλη, με ένα σου χάδι πετάω πάλι. Έλα κοντά μου, αγκάλιασέ με, κράτησέ με, φίλησέ με. Είσαι ό,τι έψαχνα να βρω. Κάθε ελπίδα που είχα να ερωτευτώ. Δώσ' μου το χέρι σου και νιώσε το χτύπο του σε θέλω, σ' αγαπώ. Κάνε με να ανέβω πιο ψηλά. Πλησίασέ με, κράτησέ με πιο σφιχτά. Φίλαμε, να ξεκλειδώσεις την καρδιά. Φίλαμε, κάτι καινούριο ξεκινά. Φίλαμε. Вперед, Туман, вперед! Γύρω μας πλέον αλλάζει, δεν φοβάμαι, δεν με τρομάζει. Δεν θα αφήσω λεπτά χαμένα, ό,τι θέλεις θα το κάνω για σένα.